హాయ్ గైస్, ఎలా ఉన్నారు? నేను మీ రవికిరణ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు మన ఛానల్లో ఒక స్పెషల్ కార్ ఫీచర్ చేస్తున్నాం. సో బ్యాక్ సైడ్ కనబడుతుంది కదా, దట్ ఈస్ మినీ కూపర్ JCW. అదొక స్పోర్ట్స్ కార్. సో ఈ కార్ ఏంటంటే చూడగానే మనకి ఎవరైనా కార్టూన్స్ ఎవరైనా చూస్తుంటే మీ అందరికీ Mr.Bean తెలిసి ఉంటుంది. సో Mr.Beanలో వాడే కార్ అయితే ఉంటుందో అది ఓల్డ్ మోడల్ది. సో ఇప్పుడు మీరు చూసిన ఈ కార్ అవుతుందో ఇది యాక్చువల్గా న్యూ మోడల్, లేటెస్ట్ అనమాట. మీరు ఈ కార్ రైడ్ చేస్తున్నప్పుడు ఆ ఫన్ ఉంటుంది కదా, అంటే వేరే ఏ కార్లో కూడా అలాంటిది రాదు. అంటే ఇది ఏంటంటే జస్ట్ ఒక గో కార్ట్ కైండ్ ఆఫ్ ఫీలింగ్ వస్తుంది అనమాట. సో మీరు డ్రైవింగ్ చేస్తున్నప్పుడు ఆ స్టెబిలిటీ కానీ, ఆ స్పీడ్, ఆ సౌండ్ ఉంటుంది కదా, రియలీ అమేజింగ్ ఉంటుంది. సో మీకు అవన్నీ చూస్తాను. అండ్ ఈ కార్లో JCW ఎగ్జాస్ట్ ఉంది. సో దాంట్లో మీకు వాల్వ్స్ ఓపెన్, వాల్వ్స్ క్లోజ్ చేసుకోవచ్చు. సో దాంట్లో మీకు సౌండ్ ఉంటుంది కదా, పాప్స్, క్రాకిల్ సౌండ్ వస్తుంటుంది. యూ విల్ లవ్ ఇట్. సో వీడియో చూడండి ఎండ్ వరకు. అండ్ 100Kకి చాలా దగ్గరలో ఉన్నాం. మేబీ నాకు తెలిసి ఈ వీడియో వచ్చేంత వరకు 100K అవ్వచ్చు. సో డూ సబ్స్క్రైబ్, స్టే కనెక్టెడ్ టు మై ఛానల్. అండ్ మీరు ఇలానే సపోర్ట్ చేయండి. డెఫినెట్లీ మంచి వీడియోస్ మన ఛానల్లో వస్తుంటాయి. ఇంతకుముందు ఎప్పుడు చెప్పినట్టే మంచి వీడియోస్, ఇంకా మంచి కార్స్, ఇంకా సూపర్ బైక్స్, ఇంకా చాలా ఛానల్ వచ్చేట్టున్నాయి. అవన్నీ మీరు మిస్ అవుద్దంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫస్ట్ ఒకసారి నేను మీకు దీంట్లో ఉన్న ఎక్స్టీరియర్ చూస్తాను. సో ఇన్ డెప్త్ నేను రివ్యూ ఏమి వెళ్ళాను, జస్ట్ ఇది ఒక వ్లాగ్ లాగా. ఫస్ట్ పర్సన్ వ్యూలో మీకు ఒకసారి 360 డిగ్రీ లుక్ చూపించుకొని దాని తర్వాత ఇంజన్ ఆన్ చేసి దాని ఇంజన్ సౌండ్, డ్రైవ్కి వెళ్దాము, డ్రైవ్ చేసినప్పుడు ఎలా ఉంటుంది అవన్నీ కూడా చెప్తాను. సో లెట్స్ స్టార్ట్ ఇట్. సో ఈ కార్ మోడల్ వచ్చేసరికి కూపర్ ఎస్లో ఇది JCW. సో JCW అంటే ఏంటంటే మీకు కార్ కొన్నప్పుడు JCW తీసుకుంటే ఏంటంటే మీకు ఇంజన్ ట్యూనింగ్ కూడా చేంజ్ ఉంటుంది. సో కార్ చూసినప్పుడు మీకు హైట్ ఏంటంటే చాలా తక్కువ అనిపిస్తుంది. జనరల్లీ స్పోర్ట్స్ కార్స్ అన్నీ కూడా ఈ విధంగా ఉంటాయి. అండ్ దీనికి మీరు సైడ్ ప్రొఫైల్లో చూస్తే ఓన్లీ సింగిల్ డోర్ మాత్రమే ఉంటుంది. సో బేసికలీ ఇది 2 డోర్ కార్ అనమాట, కూపర్ S JCW. అండ్ మీకు బ్యాక్ సైడ్ చూస్తే బ్యాక్ సైడ్ ఎగ్జాస్ట్ ఉంది, డ్యూయల్ టిప్ ఎగ్జాస్ట్ ఉంటుంది. అండ్ ఇది జాన్ కూపర్ వర్క్స్, మీకు ఇక్కడ క్లియర్గా చూస్తాను. సో ఈ ప్లేస్ చూస్తుంది కదా, జాన్ కూపర్ వర్క్స్. ఇది లోపల వాల్వ్స్ అనేది ఓపెన్ క్లోజ్ అవుతాయి. సో మీకు ఎగ్జాస్ట్ మనం రెవ్ చేస్తాం కదా, రెవ్ చేసినప్పుడు మీకు క్రాకిల్స్ వస్తాయి అనమాట, పటాకా టైప్ ఆఫ్ సౌండ్ వస్తుంది దీంట్లో. అది చాలా బాగుంటుంది. యాక్చువల్లీ ఈ కార్కి హైలైటే అది. సో ఇట్స్ ఎస్ జాన్ కూపర్ వర్క్స్ మినీ. అండ్ టోటల్లీ ఇదంతా కూడా వ్రాప్డ్ అనమాట. సో మీరు అయితే ఈ కలర్ కాంబినేషన్ చూస్తున్నారో, సో మ్యాట్ బ్లాక్ విత్ గోల్డ్ యాక్సెంట్స్, చూడడానికి అంటే చాలా అట్రాక్టివ్గా కనబడుతుంది. అండ్ దీనికి రూఫ్ ఉంది కదా, రూఫ్ కూడా యాక్చువల్గా వ్రాప్డే. సో మీకు చూస్తాను ఇక్కడ పైన. సో ఇలా ఉంది కదా, సో ఈ విధంగా ఉంటుంది. అండ్ ఇప్పుడు నేను మీకు ఇంటీరియర్ ఒక్కసారి చూపిస్తాను. సో ఇంటీరియర్లో మీకు మొత్తం ఫ్లైట్ కంట్రోల్స్ లాగా ఉంటాయి అనమాట, దీని నాబ్స్ ఏవైతే ఉంటాయో. సో ఈ కార్ ఉంది కదా, టోటల్ కస్టమైజబుల్. అంటే మనకు ఏ కలరు, ఎలాంటి ఫీచర్, ఏమేమి కావాలో అన్నీ చెప్తే దానికి తగ్గట్టు మనకి రెడీ అయ్యి వస్తుంది అనమాట. సో ఫస్ట్ ఒకసారి చూపిస్తాను. సో దీనిలో ఇలాంటి స్పోర్ట్స్ సీట్స్ వస్తాయి, మంచి లంబార్ సపోర్ట్ అండ్ అండర్ థై సపోర్ట్ ఉంది. కానీ ఇక్కడ మీకు ఎవ్రీథింగ్ మాన్యువల్ అడ్జస్ట్మెంట్ ఇవన్నీ ఉంటాయి. అండ్ వెనకాల చూస్తున్నారు, వెనకాల ఓన్లీ మొత్తం చైల్డ్ సీటింగ్ లాగా, ఒక చిన్నపిల్లలకి ఇద్దరు అయితే కూర్చోవచ్చు. సో ఇది మనకి మెయిన్ డాష్బోర్డ్. ఇక్కడ స్పీడోమీటర్, టాకోమీటర్, 260 వరకు స్పీడ్ ఉంది. అండ్ దిస్ ఈజ్ ద రెవ్ మీటర్, ఫ్యూయల్ గేజ్. అండ్ ఇక్కడ ఉన్నాయి కదా నాబ్స్, ఇవన్నీ కూడా జస్ట్ మనకి ఫ్లైట్లో ఉంటాయి కదా, సేమ్ అలాంటివి అనమాట. యాంబియంట్ లైటింగ్ ఉంటుంది, ఎవ్రీథింగ్. అండ్ ఇక్కడ ఇంజన్ స్టార్ట్ స్టాప్, దిస్ ఈజ్ ట్రాన్స్మిషన్. అండ్ ఇక్కడ ఇది కనబడుతుంది కదా, ఇది యాక్చువల్గా మెయిన్ అనమాట. దిస్ ఈజ్ ద బాంబ్. అంటే ఇది వాల్వ్స్ ఓపెన్ క్లోజ్ అనేది ఇక్కడ నుంచి చేసుకోవచ్చు. సో ఇన్ ఏ మినిట్ మనం డ్రైవ్కి వెళ్దాం. అండ్ దిస్ ఈజ్ అర్జున్. సో హీ ఓన్స్ ద కార్. హాయ్ అర్జున్. యువర్ కార్ లుక్స్ రియలీ అమేజింగ్. అండ్ మెయిన్లీ దట్ ఎగ్జాస్ట్, ఐ రియలీ లవ్ దట్ ఎగ్జాస్ట్. సో ఇప్పుడు మనకి అర్జున్ తన ఎగ్జాస్ట్ సౌండ్ వినిపిస్తాడు. అండ్ ఇప్పుడు నేను మీకు కెమెరాలో చూస్తాను. క్యాన్ యూ జస్ట్ ఆన్ ద ఇంజిన్? యా. ఇప్పుడు వాల్వ్స్ అనేది ఓపెన్ అయినాయి. వావ్. సో ఇది యాక్చువల్గా మనకి ఆ ఎగ్జాస్ట్ది యాక్చువల్గా నాబ్ అనమాట. సో ఇక్కడ మీకు జాన్ కూపర్ వర్క్స్, ఇట్ సేస్ రేసింగ్ ఇన్ అవర్ బ్లడ్. సో ఇది ఉంది కదా, ఇది యాక్చువల్గా 2 times మనం క్లిక్ చేయగానే మనకు వాల్వ్స్ అనేది ఓపెన్ క్లోజ్ అవుతుంటాయి. మీకు ఇక్కడ చూపిస్తాను. సో మీరు క్లియర్గా అబ్జర్వ్ చేయండి.
crazy man, sound is really crazy. And yeah, the ride has started. ఒక్కసారి ఇట్లా కార్ రైడ్ చేయగానే ఎట్లా అంటే మనకు బ్యాక్ సైడ్ పుష్ చేస్తుంది. అండ్ ఇప్పుడు మనం స్పోర్ట్స్ మోడ్లో వాల్వ్స్ అన్నీ ఓపెన్ ఉన్నాయి. అండ్ ఇన్ కపుల్ ఆఫ్ మినిట్స్ నేను కూడా రైడ్ చేసి మీకు లైక్ ఫస్ట్ పాయింట్ ఆఫ్ వ్యూ చూపిస్తాను. ఆ సౌండ్ విన్నారు కదా, లాస్ట్కి ఆ గేర్ షిఫ్ట్ అయ్యేటప్పుడు బ్రాప్ అని సౌండ్ వస్తుంది కదా, దాట్ ఈస్ అమేజింగ్. అండ్ డౌన్ షిఫ్ట్ చేసినప్పుడు క్రాక్లింగ్ సౌండ్ వస్తుంది. యూ సీ దట్ ఆ సౌండ్ ఉంది కదా, ఆ సౌండ్ వచ్చినప్పుడల్లా ఇట్లా ఫేస్లో ఒక స్మైల్ వస్తుంది. అసలు లైక్ అర్జున్ అడుగుదాం అసలు ఎందుకు ఈ కార్ కొన్నాడు అని. సో అర్జున్, వై డిడ్ యూ బై దిస్ కార్? This car is basically for daily commute and just to have a smile while going every day to office. సో ఇందాక నేను ఏం చెప్పా కదా, కార్ నడిపేటప్పుడు ఒక స్మైల్ రావాలని. సో తను కూడా అదే చెప్తున్నాడు. మీకు సౌండ్ ఆడిబుల్ వినిపిస్తుందో లేదో, కెమెరా జస్టిస్ చేస్తుందో లేదో తెలియదు, బట్ ఇట్స్ రియల్లీ లౌడ్. సో బేసికలీ ఈ కార్ ఏంటంటే 2 లీటర్ ఇన్లైన్ 4 సిలిండర్ ఇంజన్. అయితే ఈ JCW తీసుకుంటే ఏంటంటే మీకు 228 bhp వస్తుంది అండ్ 320 Nm వరకు టార్క్ వస్తుంది. అదే మీకు నార్మల్ కూపర్ తీసుకుంటే 190 bhp ఇంకా మీకు లైక్ 280 Nm టార్క్ ఉంటుంది. సో ఇది ట్యూన్డ్ ఇంజన్. సో ట్యూన్డ్ ఇంజన్ వస్తుంది. ఇంకా మీకు ఇంకా కూడా ట్యూన్ చేసుకోవచ్చు, లైక్ కస్టమ్ ట్యూనింగ్స్ ఉంటాయి కదా బయట, అక్కడ కూడా చేసుకోవచ్చు. సో ఒక్కసారి మేము క్విక్ డ్రాగ్ చేస్తాం. దీని తర్వాత మనం టనల్ దగ్గరికి వెళ్దాం. టనల్లో అసలు సౌండ్ వస్తుంది కదా, దట్ ఈస్ అమేజింగ్. డెఫినెట్లీ యూ విల్ లవ్ ఇట్. ఈ వీడియో ఇక ఎండ్ వరకు చూడండి. వీడియో మేబీ లెంతీ అవుతుందో లేదో నాకైతే తెలియదు, బట్ మీకైతే వీడియో నస్తుంది. సో తప్పకుండా వీడియో చూడండి అండ్ సబ్స్క్రైబ్ చేయండి. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. Yeah, we'll just stop here. Yeah. I'll just get down. అండ్ యా, ఇప్పుడు మనం కార్ డ్రైవ్ చేస్తున్నాం. నౌ లెట్స్ కీప్ ఇట్ ఇన్ టు డ్రైవ్ మాన్యువల్ మోడ్ స్పోర్ట్స్. ఇప్పుడు మళ్ళీ ఒకసారి డ్రైవ్కి వెళ్దాం. దిస్ ఈజ్ సో ఫాస్ట్. కార్ యాక్చువల్గా డ్రైవ్ చేయడానికి చాలా ఫన్ టు డ్రైవ్ ఉంది. గేర్ షిఫ్ట్ అయినప్పుడు ఆ సౌండ్ వస్తుంది కదా, సూపర్ క్రేజీ వస్తుంది. అండ్ యా, ఓవరాల్ దిస్ ఈజ్ ఆల్ అబౌట్ టుడేస్ వీడియో. సో నాకు తెలిసి మీ అందరికైతే ఈ వీడియో నచ్చింది అనుకుంటున్నా. నాకు తెలిసి నచ్చే ఉంటుంది, ఎందుకంటే లైక్ ఇంత మంచి కార్, ఆ సౌండ్ ఏదైతే వస్తుందో చాలా సూదింగ్ అనిపిస్తుంది. లైక్ నాకు డ్రైవ్ చేస్తుంటే చాలా రీఫ్రెష్డ్ అనిపిస్తుంది. సో విన్న వాళ్ళకి మీకు కూడా చాలా బాగుండాలి.
అండ్ ఇలాంటి కంటెంట్ ఇంకా ముందు ముందు చాలా వస్తుంటుంది. సో మీరు చేయాల్సింది ఒకటి, జస్ట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. అండ్ మీరు కూడా మీ వెహికల్స్ ఏమన్నా మన ఛానల్లో ఫీచర్ చేయాలనుకుంటే కూడా నాకు ఇన్స్టాగ్రామ్లో మెసేజ్ చేయవచ్చు. నా ఇన్స్టాగ్రామ్ ఐడి రవికిరణ్ కస్తూరి. సో డూ ఫాలో మీ అండ్ నా అప్డేట్స్ కూడా ఫాలో అవ్వండి. సో మళ్ళీ మనం నెక్స్ట్ వీడియోలో ఇంకో కార్తో కలుసుకుందాం. అండ్ సీ యూ, బై బాయ్, టేక్ కేర్.